TV를 봤는데 괜찮아요? 제 등에다가 좀 하지 마세요. 끔찍해요. 아니 스타일 TV를 봤는데 가장 옷 잘 입는 아이돌 중에 유리 씨, 네 분이고요. 카메라는 2대가 남아 있습니다. 자, 아직 역전 가능하죠? 우리 7번째 카메라 감독님. 대표, 조용해라. 애들입니다. 애드립이네요. 네. 7번째 카메라. 아니 가져왔는데 주지 않는데. 자, 지금은 소녀시... 사치! 머리가, 코가 너무 간지럽고 머리가 너무... 한별기네 감기 조심하세요. 사치! 써니 언니가 애교가 참 많아요, 그쵸? 아. 티파니 언니 같아져요, 점점. 평균 수면 시간은요, 한 4시간 정도인 것 같아요. 잠 못 자는 건 되게 이동 시간에 틈틈이 좀 채워서 자니까 괜찮아요, 이제.